เออ พี่น้อง น้องออโต้ น้องบอล พอเลยลูก พาน้องมาซะ มาแต่ฮับน้องบอลแต่โรงเรียน งัวเข้าเฮือน พี่น้องเอ้ย อุ่นบ่ได้อัดโต เพิ่นไล่ ไว้ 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 เว้ย เว้ย ไว้ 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 เออ เฮ็ดยังมือตีเลย ถ้าออโต้ พี่น้อง เฮ็ดคือขนาด มาแล้ว มาแล้ว มากินข้าว มา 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 กินปิ้งปลาทูมา พอดีตื่นนอน พี่น้องเอ้ย ตื่นนอนมาก็ไปฮับเอาอ้าย ไปฮับเอาน้องบอลมา แล้วก็อ้นก็ซื้อตำข้าวปุ้นมา พอดีเลยกินกับปิ้งปลาทู พี่น้อง กับแกงปลาส่วนแม่ส้มมื้อเช้านี่แหละ ยังๆ อยู่ พี่น้องเอ้ย พากันกินนี่แหละ น้องบอลเลิกโรงเรียน 3 โมงเด้อ พี่น้องเด้อ 3 โมง 20 นาที บ่าย 3 20 นาทีเลิกโรงเรียนน้องบอลเนาะ โรงเรียนน้องลุงนะ 4 โมง 20 พี่น้อง เลื่อนกันชั่วโมงหนึ่ง มาลงมา มากินข้าวมา มา มา มากินข้าวกับป้ามา มา มา มาลงมา ไวๆ ในครูเอาหยังให้ มา แม่สิอ่าน เพิ่นว่าแม่ในครูมีแนวมาให้เจ้าอ่านว่าซั่น คู่มือสอนศีลธรรมแก่เยาวชน 1 อัญสาลี 2 ธันวา วันวะ วันทา 3 อภิวาท เพิ่นเอาปึ้มนี่มาให้บ่ เออ ให้แม่อ่านสู่ฟัง พู้นแหล้ว ไปนอนกลางคืนพู้นแหละ แม่สิอ่านให้ฟังเด้อลูกเด้อ ฟังนำกัน ไปกลางคืนอ่าน เออ โอเค โอเค แม่สิอ่านให้ฟังเด้อลูกเด้อ แม่ก็อ่านคอกๆ ค้างๆ เลยนะ พี่น้องเอ้ย อ้นก็อ่านบ่ได้นะปานใด เอาน้อง ไปเอาน้องมาลูกมา ว่าดีป่าลุง กินข้าวไปข้างนอกอะไรลูก แม่สินึ่งเอา ป้อนข้าวออโต้เอา ออโต้ก็ตื่นนอนมาไปหาของอ้าย สงสัยหิวข้าวแล้ว โตปี๊ดนี่ พักนะ ไว้นี่ก็ได้ลูก เออ โตปี๊ดกินปลาไหลนี่ เอาจานตัวนั้นมาให้น้องมันว่าจานตัวนั้น เฮ็ดลูกนี่ นี่ แม่เฮ็ดให้แล้วนี่ นี่ สบายดีพี่น้อง มาสุขุสุคน มาพี่น้องเอ้ย ตำข้าวปุ้นปิ้งปลาทูพี่น้อง ตำข้าวปุ้นปิ้งปลาทู อันนี้แกงมื้อเช้านี่ เออ เพิ่นสิเอาไว้นี่พี่น้อง เราก็เลยว่ามันยังบ่กินเถอะ กินได้ไว กินไวเลยน้องเถอะ ถ้าบอกเขาเนี่ยมันเบื่อไปเลยบ่ชอบกิน ผมปลาไปหลายคำก็หยัดใส่ หยัดใส่พี่น้อง เออ ใส่ซ้ำ จะเป็นอะไรข้าวเลย เพราะว่าเห็นมันตัดมันแต่ละคำแต่ละคำ เฮ็ดแต่ละคำ เอาคณะปะยายไว้หลายคำ มาเพิ่นก็งับ งับ งับใส่แล้วก็คายแล้วบัดนี้ แต่ยืดไปแล้ว เดี๋ยวป้าไว้แล้ว ลงมา เอาใส่ข้าวลงมา มา มา ใส่ข้าวมา เดี๋ยวไปป้าไว้ ใส่ข้าว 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 เออ ตัวนั้น เออ นี่ใส่ข้าวนี่ กินลูก นั่งตั้งกินตุ๊ปี้ หันซ้ายหันขวา โทรศัพท์ค้างพี่น้องเอ้ย แต่มันเป็นเพียง อ๋อ มันเข้ามาจังไงมาแม่ มันแห้ง จะอัดตู้หัว จะอัดตู้หัว เออ มันแห้ง เขาอัดประตูมาตั้งแต่ มันดองเข่าลูก มัมมัมมาลูกนี่ มัมมัม ตำหัวอันนี้ตำหัวพวกนี้บ่ได้หรอก มาจังไดก็บ่ได้ ตำข้าวปุ้น พี่น้อง ไปเถอะลูก บ่ไปแล้ว ของกันของหวานหวาน 3 โมงพี่น้อง ข้าวเพลเฮา โอ้โห เอาข้าวเถอะค่ำ ข้าวทีละคำลูก งัวไขประตูเอง มันไขประตูเองมัน งัวนี่มันเก่งเนาะ มันไขประตูเองมัน มันชนก็เลยละ กินข้าวแล้วเอาน้องเด้อ แม่จะเอาผ้าสีเขียวมาซัก เอาเครื่องมาซัก สีเขียวก็ยังบ่ซักเลย ซักตัวปูเด้ เออ ซักลง เออ แมงมันก็หลาย แมงมัน โต๊ะจะสูงโพดไปหน่อย แล้วนี่เอา เอาลูกเอา เติมน้ำไว้น้อง เอาน้ำ เนี่ย เขาเยอะกูละ โอ้ย เลือกเอาลูก ค้างอีกแล้วบ่ ยังพี่น้อง บ่ค้าง ค้างวิดีโอเพิ่นเล่นอยู่บัดนี้ ตัวเลขก็ไป เดินไป แต่มันค้าง ไม่ไหวพี่น้อง ในวันนี้ เออ เจ้าต้องวีนำแน่ลูกเอ้ย เจ้าต้องวี ลูกเรามันกรอบมากเลย เออวะ มันดี น้ำมันหลายนี่ นี่ลูกนี่ แกงปลานี่ ตักกินนี่ ขอโทษ เออ แม่ แล้วข้าวปุ้นคือบ่มีไปกิน อย่าเฮ็ดแบบนี้ เอาไว้ผมว่า บ่เฮ็ดบ่แม่ บ่เฮ็ด แล้วก็เอาให้ใหม่ แมงวัน คือบ่เผ็ดจังตำ โอ้ แมงวันเขียว สิไปแล้วพี่น้องเอ้ย ลาพี่ลาน้องไปแล้วพี่น้องเอ้ย พ้อกันคลิปหน้าพี่น้อง สบายดีพี่น้อง บ๊ายบาย